हरिः ओं स्वस्ति। देवदेवोत्तमद्य देवता सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य सीतालक्ष्मणामृताचित्तस्य श्रीरामनारायणस्वापादारविन्दयोः यजुर्वेदप्रिय यजुर्वेदोपधारक श्रेष्ठपदाय हरिः ओं स्वस्ति। देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य सीतालक्ष्मणा भरता शत्रुघ्न हनुमा गरुडसमेत श्रीरामनारायणत्वापादारविन्दयोः सामवेदप्रिया सामवेदोपधारक मध्य आज्ञावीतये गृणानो हव्यदानये निमोदा सत्यबर्हिषे हरिः ఓం స్వస్తి. తీసుకోండి దగ్గర రాని. దేవదేవోత్తమత్య దేవతా సార్వభౌమస్య అఖిలాండకోటి బ్రహ్మాండ నాయకస్య సీతాలక్ష్మణ రాణి స్వరూప రాణి ఇక్కడ భార్గవి రాణి సీతాలక్ష్మణామృతా శత్రుఘ్న హనుమగరుడసమేత శ్రీరామనారాయణ స్వామాధారవిందయోः అథర్వణే వేద ప్రియా అథర్వణ వేద ఉపదానకే శన్నో ధైర్యేన పుష్టిః భూభవంతు వేదగేః శక్యానవిస్తుతరः హరిः ఓం స్వస్తి. अस्यां शुभतिथौ श्री भगवदाज्ञिक भगवत्यैकत्यरूपम् श्रीरामचन्द्रस्वामी सीतारामचन्द्रस्वाమి కృపాకటాక్షతమస్తోత్తరశతనామావళి పూజాంచ కరిష్యే. అర్చన చేయండి. ఒకటి ఒక పువ్వే పాదకుల మీద వేస్తా ఉండండి. అక్కడి నుంచి అక్కడ కాండి, లేదా దగ్గరికి రండి, అటు రండి, అక్కడ నుంచి దగ్గరికి రండి. ఓం శ్రీరామా నమః ఓం నామ భద్రా నమః ఓం నామచందా నమః ఓం నాజీవలోచనా నమః ఓం శాశ్వతా నమః ఓం రాజీవలోచనా నమః ఓం శ్రీమతే నమః ఓం రాజేంద్రా నమః ఓం రఘుభంగవా నమః ఓం జానకీ వల్లభా నమః ఓం దైత్తా నమః ఓం జితామిత్తా నమః ఓం జనార్దనా నమః ఓం విశ్వామిత్రప్రియా నమః ఓం దాంతా నమః ఓం శరణత్తాణ తత్పరా నమః ఓం వాణీ ప్రమధరా నమః ఓం వాగ్ధినీ నమః ఓం సత్యవాదీ నమః ఓం సత్యవిక్రమా నమః ఓం సత్యవ్రతా నమః ఓం వ్రతధరా నమః ఓం సదా హనుమదాశ్రితా నమః ఓం కౌసలీయా నమః ఓం కరధ్వంసినీ నమః ఓం విరాధపదపండితా నమః ఓం విభీషణపరితాత్రే నమః ఓం హరకోదండఖండనా నమః ఓం సప్తదాళ ప్రభేత్రే నమః ఓం దశగ్రీవజిరోహరా నమః ఓం జామదగ్ని మహాతత్పతనా నమః ఓం తాటకాంతకా నమః ఓం వేదాంతదానా నమః ఓం వేదాత్మనీ నమః ఓం భవరోగస్య భేజజా నమః ఓం దూచనత్యజిరోహంతే నమః ఓం త్రిమూర్తకే నమః ఓం త్రిగుణాత్మకా నమః ఓం త్రిలోకాత్మనీ నమః ఓం పుణ్యచారిత్రకీర్తనా నమః ఓం త్రిలోకరక్షకా నమః ఓం ధర్మిణీ నమః ఓం దండకారణ్యకీర్తనా నమః ఓం మహర్యాజాపతిమనా నమః ఓం పితృభక్తా నమః ఓం వరప్రదా నమః ఓం జితేంద్రియా నమః ఓం జితక్రోధా నమః ఓం జితామిత్తా నమః ఓం జగద్గురువే నమః ఓం వృక్షబాణ సంఘాతనే నమః ఓం చిత్తకూటమాతృకా నమః ఓం జగందత్తానవ్రతా నమః ఓం సుమిత్తాపుత్రదేవతా నమః ఓం సర్వదేవాదిదేవా నమః ఓం మృతవానరజీవనా నమః ఓం మాయా మారుర్యమారీజహంతే నమః ఓం మహాదేవా నమః ఓం మహాభజా నమః ఓం సర్వదేవత్తుతా నమః ఓం సౌజ్ఞా నమః ఓం బ్రహ్మణ్యా నమః ఓం హరితంతుతా నమః ఓం మహాయోగినే నమః ఓం మహోదారా నమః ఓం దుగ్ధేవేప్తుతరాజ్యదా నమః ఓం సర్వపుణ్యాధికపరా నమః ఓం స్మృతదర్భాఘనాచనా నమః ఓం మాధురుజా నమః ఓం పరమపురుజా నమః ఓం మహాపురుజా నమః ఓం పుణ్యోదయా నమః ఓం దయాదారా నమః ఓం పురాణపురుషోత్తమా నమః ఓం స్మితవక్త్రా నమః ఓం మితభాజినీ నమః ఓం పూర్వభాజినీ నమః ఓం రాఘవా నమః ఓం అనంతగుణగంభీరా నమః ఓం ధీరోదాత్తగుణోత్తమా నమః ఓం మాయామానుషారిత్యా నమః ఓం మహాదేవాదిపూజితా నమః ఓం సేతుగతే నమః ఓం స్మృతసర్వాగరాజనా నమః ఓం హరగీ నమః ఓం సర్వదీప్తమజ్ఞా నమః ఓం జితబాలాసకీ నమః ఓం శ్యామాంగా నమః ఓం సుందరా నమః ఓం శూరా నమః ఓం పీతపాతతే నమః ఓం ధనుర్ధరా నమః ఓం సర్వయజ్ఞాధిపా నమః ఓం యజ్ఞినీ నమః ఓం జరామరణవర్జితా నమః ఓం కుడి చేత్తో కుడి చేత్తో విభీషణపతిత్తాత్రే నమః ఓం సర్వాపకటవర్జితా నమః ఓం పరమాత్మనే నమః ఓం పరంజ్యోతిషే నమః ఓం సచ్చిదానంద విగ్రహా నమః ఓం పరంధామ్నే నమః ఓం పరాకాశా నమః ఓం పరాత్మనా నమః ఓం పరేశా నమః ఓం పారకా నమః ఓం పారా నమః ఓం సర్వదీపాత్మకా నమః ఓం పరా నమః ఓం సీతా లక్ష్మణ భరతా శత్రుఘ్న హనుమా గరుడసమేత శ్రీరామనారాయణత్వాపాదారవిందయోः అష్టోత్తరదివ్యశతనామావళి పూజాం సమర్పయామి. జై బోలో రామచంద్ర భగవాన్ కీ. వివిధ పుష్పములతో వేద ఘోషములతో అమల తిరునాముడియు అంగనల ఆటతో. పక్కకి నించో. వడపప్పు పానకం ప్రసాదం. వేద ఘోషములతో అమల తిరునాముడియు.